이 연금회관은 약 한 2,300석, 400석입니다. この構成記念館は 2,300석. 2300席あると言われています。 그런데 3,000개의 티켓이 나갔습니다. しかし、3000のチケットがもう配られてしまいました。 날이 궂은데도 사람들이 많이 와서 밖에 약 한 300~400명이 200~300명이 저쪽에서 텔레비전으로 보고 있습니다. もう今席がなくなって他の部屋でテレビを通してこの集会を見ています。 우리 밖에서 이 집회를 참석하고 있는 분들 격려 한번 해주시지 않겠습니까? 他の部屋でテレビを見ている方に励ましの拍手を捧げましょう。 그리고 제가 또 보고를 들으니까 そして他の報告を聞いたんですけれども、 오늘 이 3,000명 중에서 1,900명이 미신자들, 새신자들이라고 합니다. また今日集まった3000人の中で1900人の方がまだイエス様を信じていない方だと 아직 聞き 교회를 まし 안 た。 다니시는 분, まだ教会に来られてない方だと聞きまし 하나님을 た。 안 믿는 분이 1,900명이 앉아 神 계십니다. 様を信じておられない方が1900人この場に来られています。 친구들의 초청에 응해 주셔서 감사합니다. 本当にそのお友達たちが励まして招待してくれたことを感謝します。 오늘 이 모임이 여러분의 인생의 역사적 사건이 되기를 바랍니다. しかし皆さんここに来られたことは皆さんの人生にとって本当に歴史的な日となります。 하나님 믿는 것은 간단합니다. 神様を信じることは簡単なことです。 그냥 믿으면 됩니다. ただ信じればいいのです。 따져서 믿는 거 아닙니다. 一生懸命信じるものでもありません。 배워서 믿는 거 아닙니다. 学んでから信じれるものでもありません。 결혼할 때도 다 알고 결혼하지 않습니다. 結婚する時も全部分かって結婚するわけでもありません。 그 사람에 대해서 다 알고 결혼한다면 60이 넘어서 결혼하게 될 것입니다. 相手のことを知ってから結婚するとなれば多分60を超えてから結婚しなければなれないでしょう。 가슴에 사랑의 화살을 맞아서 多分心にキューピッドの矢を受けて 이 사람하고 결혼하지 않으면 나는 살 수 없다. この人と結婚しなければ私は生きることができない。 그 사람을 잘 모르지만 その人を本当はよく知りませんけれども 결혼하기를 결정합니다. 多分結婚を決めたと思います。 하나님 믿는 것도 마찬가지입니다. 神様を信じることも同じです。 우리가 언제 다 성경을 읽었습니까? いつ私たちが聖書を読んだでしょうか。 하나님에 대해서 우리가 뭐 얼마나 압니까? どれくらいのことを神様を知っているでしょうか。 그런데 이상하게 내 마음에 하나님이 오셨어요. しかし不思議に私の心にも神様が来られました。 문을 두드리고 계시는 こ 거예요. のように戸を叩いてくださいました。 그분을 믿지 않으면 견딜 수가 없는 마음이 생겨요. この神様を信じなければもう我慢できないような気持ちが湧いてきたのです。 그럴 때 믿을까 말까 고민하지 마시고 そういう時に皆さんは信じるか信じないか悩まないでください。 그냥 믿기로 결정하세요. ただ信じると決定してください。 기적이 일어납니다. その時奇跡が起こります。 나는 오늘 여러분들에게 행복이라는 주제로 말씀드리고 싶습니다. 今夜私は皆さんに幸せというテーマで話をしたいと思います。 사람들은 행복의 조건을 세 가지로 생각합니다. 人々は幸せの条件を3種類に分けて考えます。 첫째는 돈이요, 1番目にお金であり、 두 번째는 명예요, 2番目に名誉であり、 세 번째는 쾌락입니다. 3番目に快楽であります。 돈은 우리에게 부유함을 줍니다. お金は私たちに豊かさを与えます。 돈이 있으면 무엇이든지 할 수 있습니다. お金があれば全てのことができると 이렇게 思います。 사람들은 돈을 좋아합니다. ですから人々はお金を愛します。 내가 불행한 것은 돈이 없기 때문이라고 생각합니다. 自分が不幸なのはお金がないからだと考えます。 권력은 우리에게 명예를 줍니다. 権力は私たちに名誉を与えます。 영향력과 지배력을 줍니다. 影響力と指導力を与えます。 그래서 명예를 찾으려고 합니다. ですから名誉をつかもうとします。 권력을 가지려고 합니다. 権力をつかもうとします。 사람들은 쾌락을 좋아합니다. 人々は快楽を愛します。 쾌락은 즐거움과 기쁨을 주기 때문에 그렇습니다. 快楽は楽しさと喜びを与えると考えるからです。 그러나 이 세 가지를 얻었다고 행복합니까? しかしその3種類を受けたとしても本当に幸せでしょう 나는 か。 여러분에게 질문하고 싶습니다. 私は皆さんに聞きたいことがあります。 돈이 많으면 행복합니까? お金がたくさんあれば本当に幸せでしょうか。 정말 행복할까요? 本当に幸せでしょうか。 돈이 많아서 불행한 사람이 더 많습니다. お金がたくさんあって不幸な人の方がこの世には多いのです。 권력을 가지면 행복할까요? 権力を持てば本当に幸せでしょうか。 대통령이나 총리는 행복할까요? 大統領や首相は本当に幸せなのでしょうか。 우리가 모르는 깊은 고민이 있습니다. 私たちが知れることができない深い悩みを持っています。 쾌락은 우리에게 행복을 줄까요? 快楽は私たちに本当の幸せを与えるでしょうか。 절망과 좌절감을 줄 것입니다. 絶望と挫折感を与えます。
돈과 권력과 쾌락은 우리에게 행복을 약속해 주는 것 같지만 お金や権力や快楽は私たちに幸福を約束させるように思い 그래서 ますけれども 사람들은 미친 사람처럼 그것을 추구하지만 それで人々はそのようなものを追求します、求めます。 그러나 결국 속임수예요. しかしそれによって私たちは騙されてしまいます。 안개와 같은 거예요. 何も結局は残りません。 아무것도 아니에요. 霧のように何にもなくなるものです。 나는 오늘 여러분에게 진정한 행복의 세 가지 조건을 말씀해 드리고 싶습니다. 私は今夜本当に皆さんに本当の幸せについて語りたいと思います。 그것은 사람이 말해준 것이 아니라 それは人が与えるものではなく 하나님이 약속해 준 세 가지 조건입니다. 神様が約束してくださった3つの条件であります。 그것이 고린도전서 13장 13절에 있는 말씀인데 それは聖書の中の第一コリント13章13節から見ることができます。 아주 유명한 말씀입니다. とても有名な御言葉です。 저는 목사기 때문에 사람들이 주례를 요청을 많이 합니다. 私は牧師ですので結婚式をリードする時がたくさんあります。 저는 결혼식을 주례할 때마다 꼭 이 말씀을 줍니다. 私は結婚式を指揮する時に必ずこの聖書の御言葉を使い 이것은 ます。 행복의 세 가지 조건이기 때문에 그렇습니다. なぜならこれは幸せの3つの条件だからである。 첫째가 믿음입니다. はじめは信仰であり、 두 번째가 희망입니다. 2番目は希望であります。 세 번째가 사랑입니다. 3番目に愛があります。 그 중에 제일은 사랑입니다. その中で一番大切なものは愛であります。 나는 이것을 영혼의 비타민이라고 이름 붙입니다. 私はこれを魂のビタミンと名前をつけました。 비타민은 눈에 보이지 않습니다. ビタミンは目で見ることはできませ 손으로 ん。 잡을 수도 없습니다. 手で掴むこともできません。 그러나 비타민을 공급받지 아니하면 우리 몸은 금방 병들고 맙니다. しかしビタミンを私たちの体が受けなければ私たちはすぐ病気になってしまいます。 우리 몸은 망가져 버리고 마는 것입니다. 私たちの体がダメになってしまい 그러나 ます。 비타민이 잘 공급이 되면은 しかしビタミンがしっかりと受けて 우리 いると 몸은 활기가 차고 私たちの体は活気を覚え 생기가 돌고 生きるような力 아주 が湧きます。 건강해지는 そして 것입니다. 本当に健康になっていくのです。 바로 그렇습니다. 本当にその通りです。 믿음과 소망과 사랑은 행복의 끈입니다. 信仰と希望と愛は私たちの幸福の手綱のようなものです。 왜 믿음은 행복의 첫 번째 조건일까요? なぜ信仰が幸せの第一条件なのでしょうか。 모든 불가능을 가능케 하는 것이 믿음이기 す 때문에 べての 그렇습니다. 不可能を可能にさせるからです。 인생은 가능한 것보다 불가능한 것이 더 많습니다. 人生の中には可能なことより不可能なことの方が多いのです。 최고의 불가능은 죽음입니다. そして最高の不可能は死を止めることです。 누구든지 다 죽게 되어 있습니다. 誰もが死に至ることに約束さ 그러나 れています。 믿음을 가지면 이 죽음을 뚫고 나갑니다. しかし信仰を持った時死を打ち破ることができます。 믿음은 불가능의 벽을 깨치는 것입니다. 信仰は不可能の壁を突き破ることができるのです。 성경에 믿음에 대해서 이렇게 말하고 있습니다. 聖書には信仰についてこういうことが書かれてあります。 믿음은 바라는 것들의 실상이요 보이지 않는 것의 증거다. 信仰は望んでいる事柄を保証し、目に見えないことを確信させる。 믿음은 다른 말로 말하면 신뢰하는 것입니다. 信仰は他の言葉で言うと信頼という言葉で表すことができます。 의심하면 지옥이 옵니다. 疑うと地獄が来ます。 믿으면 천국이 옵니다. 信じれば天国が来るのです。 아내는 남편을 믿어야 됩니다. 奥様は旦那様を信じなければいけません。 남편은 아내를 믿어야 합니다. 旦那様は奥さんを信じなければいけません。 그러면 아내와 남편 사이에 천국이 만들어집니다. その時夫婦間に天国がやってきます。 아무리 좋은 집에 살고 いくらいい家に住んだとしても、 아무리 돈을 많이 벌고 いくらお金を稼いでも、 아무리 지위가 높다 할지라도 いくら大きい家を建てたとしても、 남편이 아내를 안 믿어주면 ご主人が奥さんを信じなければ、 아내가 남편을 믿어주지 않으면 奥さんがご主人を信じることができなければ、 의심하기 시작하면 疑い始めれば 지옥이 오는 것입니다. そこに地獄が来ます。 부모는 자녀를 믿어줘야 합니다. 親は子供を信じなければいけません。 자녀는 부모를 믿어줘야 합니다. 子供は親を信じなければいけません。 믿음이 이렇게 중요한 것입니다. そのように信じること、信仰は大切なのです。 믿음은 행복의 첫 번째 조건입니다. ですから信仰は幸福の第一条件なのです。 인격적으로 신뢰할 때 아름다운 사회가 옵니다. 人格的に信頼し合えるときに美しい社会がやってき 믿음은 ます。 눈에 보이지 않습니다. 信仰は目に見えることはできません。 믿음은 귀에 들리지 않습니다. 信仰は耳で聞くことはできません。 믿음은 볼 수가 없습니다. 信仰は見えることができません。 그러나 믿음은 불가능을 가능하게 しか 만듭니다. し信仰は不可能を可能に変えます。 믿음은 현실을 기적으로 바꾸는 것입니다. 信仰は現実を奇跡に変えます。 믿음은 불행을 행복으로 바꿔주는 것입니다. 信仰は不幸を幸せに変えるのです。 나는 오늘 여러분들이 믿음의 비밀을 깨닫게 되기를 축원합니다. 私は本当にここに集まっている皆様が信仰の秘密に
知っていただきたいと思ってい 돈이 ます。 여러분을 행복하게 만들지 않습니다. お金は決して皆さんを幸せにしませ 여러분을 ん。 행복하게 만드는 것은 신뢰, 믿음입니다. 皆さんを幸せにするのは信頼、信仰であります。 인간관계에 있어서도 믿음이 중요한 것처럼 人間関係の中に信仰が大切なように、 하나님과의 관계에 있어서도 믿음이 중요합니다. 神様との関係においても信仰が大切であります。 하나님을 믿음으로 구원에 이르는 것입니다. 神様を信じて私たちは救われるのです。 오늘 여러분 가운데 하나님이라는 이름을 한 번도 불러보지 못한 사람은 오늘 믿음으로 하나님을 만날 수 있게 되기를 바랍니다. 今日この中で一回も神様を信じたことのない方は信仰によって神様と出会えることを期待いたします。 그때 사람의 기적이 아니라 하나님의 기적이 여러분에게 나타나게 될 そ 것입니다. の時に人間の行いではなく神様の奇跡が皆さんの人生に起こります。健康になることでしょう。 마음이 평안이 올 것입니다. 心に平安が来ることでしょ 마음의 축복이 올 것입니다. う。心に祝福が来ることでしょ 그런데 어떤 사람은 이렇게 말합니다. う。しかしある人はこのように言います。 그래 나도 믿음이 있다. そうだ、私も信仰がある。 근데 나는 왜 불행한가? しかしなぜ私には幸せが来ないのか。 이유는 간단합니다. 理由は簡単なんです。 당신이 믿음이라고 생각하는 게 가짜라서 그렇습니다. 皆さんが考えている信仰は偽りの信仰です。 가짜 믿음은 영향력 없습니다. 偽りの信仰は影響力を与えません。 가짜 믿음은 기적이 일어나지 않습니다. 偽りの信仰は奇跡を起こしません。 무엇이 가짜 믿음입니까? どのようなものが偽の信仰なのでしょうか。 여러분이 만든 것이 가짜 믿음입니다. 皆さんが作ったものが嘘の信仰な 내 のです。 생각과 내 지식으로 만든 믿음, 自分の考え、自分の知識で作り上げたも 내 の、 경험과 내 상식으로 만든 믿음, 自分の経験、自分の行いで出来上がったもの、 내 의지로 만든 믿음, 自分の意志に作ったもので、 그것은 다 가짜입니다. そのようなものは全て偽りです。 시간이 지나가면 다 없어집니다. 時間が過ぎれば全てがなくなってしまう。 그 가짜 믿음은 여러분에게 허무감을 줄 것입니다. このような偽りの信仰は皆さんに虚しさを残します。 그러면 진짜 믿음은 무엇입니까? それでは本当の信仰とは何でしょうか。 내가 만든 믿음이 아닙니다. 自分が作った信仰ではなく、 하나님이 주신 믿음입니다. 神様が与えてくださる信仰なのです。 여러분이 하나님을 믿게 될 때 皆さんが神様を信じるとき、 하나님은 여러분 마음속에 믿음을 주십니다. 皆さんの心の中に信仰を 그래서 与えてください 하나님을 ます。 바라볼 수 있게 합니다. その時神様を見れるようになります。 놀라운 축복을 받게 만드는 것입니다. その時皆さんの人生が大きな祝福を受けることができます。 불행을 느끼는 사람, 不幸を感じている人は、 절망을 느끼는 사람, 絶望を感じている人、 일생의 불가능 앞에서 자살하고 싶은 사람, 人生の不可能の前にもう自殺を決心した方 나는 が、 여러분에게 긴급 제안을 합니다. 私は今本当に急いで皆さんに一つの案を申します。 여러분이 지금까지 믿어왔던 가짜 믿음을 포기하십시오. 皆さんが今まで持っていた偽の信仰を捨ててください。 여러분이 만든 믿음을 포기하십시오. 皆さんが作り上げた信仰を捨て去ってください。 왜냐하면 그건 가짜니까. なぜならそれは偽りだからです。 가짜 꽃은 향기가 없습니다. 偽りの花には香りがありません。 가짜 꽃은 나무는 열매가 없습니다. 偽りの木には実が生まれません。 진짜 꽃은 향기가 있습니다. 本物の花には香りがあ 진짜 ります。 나무는 열매가 있습니다. 本当の木には実を生み出します。 여러분 하나님이 주시는 믿음을 가지면 기적이 일어납니다. 皆さんが本当に神様が与えてくださった信仰を持つとき奇跡を起こし 천국이 ます。 이 땅에 오는 것입니다. 天国がここにやってきます。 마음의 불안이 사라집니다. 心の不安がなくなります。 평안이 찾아옵니다. 平安がやってきます。 어둠의 세력이 떠납니다. 暗闇がなくなりま 죽음의 す。 세력이 떠납니다. 死がなくなります。 절망의 세력이 떠나는 不幸 것입니다. の力がなくなります。 그리고 내 마음속에 자신감이 생깁니다. 本当の私たちの心に自信感が湧いてくるのです。 여러분 이 믿음을 갖고 싶지 않습니까? 皆さんこのような信仰を持たれたいと思いませんでしょうか。 내가 만든 믿음이 아니라 自分が作った信仰ではなく、 하나님이 만든 믿음을 받아보십시오. 神様が作ってくださった信仰を受けてくだ 그 さい。 믿음을 받기로 결정하는 순간 その信仰を受けると決定した瞬間に、 하나님은 여러분의 마음속에 믿음의 씨앗을 심어줄 것입니다. その瞬間に神様が信仰の種を皆さんの心に植え付けてくださいます。 씨앗을 심으면 당장 꽃이 피는 것은 아닙니다. 種がまかれたと言ってすぐに花が咲くわけでもありません。 태양이 비치고 비가 오고 비료가 주면 太陽が降り注ぎ、雨が降り注がなければいけません。 그 나무는 자라는 것입니다. そして木が成長していきます。 그리고 열매를 맺는 そ 것입니다. の時に実が生まれていきます。 여러분의 인생은 하루아침에 달라지는 것은 아닙니다. 皆さんの人生が一日で変わるわけではありません。 여러분 오늘 임신했다고 해서 내일 아기 낳는 거 아닙니다. 今日妊娠したからといって明日生まれるわけでもありません。 10달을 기다려야 합니다. 10ヶ月待たなければいけませ 오늘 ん。 여러분이 하나님 믿기로 결정하면 今日皆さんがイエス様を信じると決心しま 여러분 したら、 안에 생명의 씨앗이 들어가는 것입니다. 命の種が皆さんの心にまかれます。 그 씨앗은 자라는 것입니다. その種はしかし成長します。 여러분의 인생을 바꾸어 놓는 것입니다. 皆さんの人生を本当に変え続けます。 임신한 여자는 몸이 변합니다.
妊娠した女性は体が変わっていきます。 배가 부르기 시작을 하고 お腹がこう出てきます。 몸의 형체가 달라집니다. 体の体型が変わってきます。 생명이 들어왔기 때문에 なぜでしょうか。命が入ったからです。 오늘 나는 여러분의 죽음의 텃밭에 생명이 들어가기를 축원합니다. 私は今夜本当に皆さんが命の種を受けることを信じます。 그냥 하나님이라는 말만 해보십시오. ただ神様と呼んでくださればそれでいいのです。 하나님을 믿겠다고 말해보십시오. 神様を信じます心で叫んでください。 하나님은 거절하지 않습니다. 神様は決して拒絶する方ではない。 여러분에게 찾아옵니다. 皆さんの近くに寄ってきてください。 어둠을 거치고 暗闇を消し去り、 절망을 거치고 絶望をなくし、 모든 좌절을 거치고 すべての挫折感をなくし、 태양빛이 비치듯이 太陽が注ぐように 어둠에 여러분의 마음의 어둠에 빛이 올 것입니다. 皆さんの心の中の暗闇に光が優しく差し込んできます。 믿음은 우리에게 구원을 줍니다. 信仰は私たちの心に生き返らせる力を与えます。 삶의 기쁨과 보람을 줍니다. 人生の喜びと本当の生きがいを与えます。 두 번째 행복의 조건에 대해서 말씀드리고 싶습니다. 2番目の幸せの条件について語りたいと思います。 그것은 희망입니다. それは希望であります。 히브리서 11장 1절에 보면 믿음에 대해서 요한복음 14장 6절에 보면 이런 말씀이 있습니다. ヨハネ書13章を見るときにこのような言葉が書いてあり 예수께서 ます。 가라사대 나는 길이요 진리요 생명이다. ヨハネの14章6節にイエス様が私は道であり真理であり命ですと言いました。 인생은 세 가지를 발견해야 됩니다. 人生の中に3つのものを発見しなければいけません。 길을 발견하셔야 됩니다. 道を発見しなければいけません。 현대인은 길 없는 길을 가고 있습니다. 私たち現代人は道のない道を歩んでいます。 막다른 길을 가고 있습니다. 行き止まりの道を歩んでいます。 길인 줄 알았는데 절망이었습니다. 道だと思って歩んでいたのにそこには絶壁がありました。 낭떠러지기였습니다. 落ちてしまいます。 그래서 좌절하는 것입니다. ですから私たちは挫折するのです。 근데 예수께서 말씀하셨습니다. しかしイエス様はおっしゃいました。 나는 길이다. 私が道である。 천국까지 가는 길이다. 天国に結びつく道である。 길이 있다고 다 되는 것일까? それでは道があれば全ていいのでしょうか。 그렇지 않습니다. そうではありません。 길에는 빛이 필요합니다. 道には光が必要です。 빛이 비추어져야 그 길을 갈 수 있습니다. 道を輝くときに私たちは歩くことがで 캄캄한 きます。 길은 갈 수 없습니다. 真っ暗な道は歩くことができません。 그래서 예수님이 나는 진리라고 말했습니다. そこでイエス様は私が真理であるとおっしゃいました。 천국 가는 길이 있다. 天国に行く道がある。 그 길에 빛이 있다. その道に光が輝く。 그것이 진리다. それが光、真理である。 길이 있고 빛이 있다고 다 되는 것일까? 真理があり、道があり、真理があればそれで十分でしょうか。 그렇지 않습니다. そうではありません。 그 환한 빛이 비치는 길을 나갈 수 있는 생명력이 필요합니다. その明るい道を歩き出す生命力が必要であります。 에너지가 필요합니다. エネルギーが必要なのです。 그래서 예수님께서 말했습니다. イエス様がおっしゃいました。 나는 에너지다. 私がエネルギーである。 나는 생명이다. 私が命である。 나로 말미암자는 아버지께로 갈 자가 아무도 없다고 말했습니다. 私を通してでなければ誰一人父の身元に来ることはできないとおっしゃいました。 우리는 이것을 희망이라고 말합니다. これを私たちは希望と呼びます。 길과 진리와 생명이 있으면 희망이 있는 거예요. 道と真理と道と光があれば私たちは行くことができるのです。 희망은 내일입니다. 希望は明日であります。 인생의 절망은 내일이 없을 때입니다. 人生の絶望は明日がないことであります。 여러분 오늘이 인생의 끝이라고 생각하면 우리가 얼마나 황당할까요? 今日もし皆さんの人生が最後の日だとすれば本当に驚くことだと思 오늘 い 이 ます。 집회 끝나고 집에 가서 잠자니까 내일 아침에 태양이 뜬다는 생각 때문에 우리는 희망을 가지고 사는 것이죠. 私たちは今日家に帰った後、明日ももう一度日が昇ると信じているから私たちは生きていくことができる 희망은 のです。 우리가 살 수 있는 힘을 주는 것입니다. 希望は私たちに生きていく力を与えることができるのです。 오지 않는 미래입니다. 来ない信仰、明日ではありません。 희망은 오지 않는 미래를 가는 것입니다. まだ見ていない明日を私たちは見上げるのです。 희망은 인생의 등대입니다. 希望は私たちの人生の灯台であります。 아무리 돈이 없고 병들고 좌절할지라도 いくらお金がなく挫折し絶望したとしても 희망만 있다면 살아나는 것입니다. 希望さえあれば私たちは生きることができるのです。 내일이 있다면 우리는 살아나는 것입니다. 明日があれば私たちは生きることができるのです。 희망은 우리에게 미래를 약속합니다. 希望は私たちに明日を約束します。 희망은 진리의 등대입니다. 希望は真理の灯台であります。 희망은 미래의 약속입니다. 希望は明日の約束であります。 희망은 내일을 향한 힘찬 출발입니다. 希望は明日に対する力強い出発であります。 그렇습니다. 오늘 희망이 우리에게 필요합니다. そうです。私たちには希望が必要なのです。 왜 자살할까요? なぜ自殺するのでしょうか。 혹시 여기 오신 분 중에
이번 주에 자살할 계획이 있는 사람 없나요? もし皆さんの中で今週も自殺をしてしまおうと思っている方がいますでしょうか。 누가 알겠어요? 誰がわかるでしょうか。 화장하고 넥타이 맨다고 자살 안 해요? 化粧をしてネクタイをして自殺をしないのでしょうか。 아니, 계속 죽음을 묵상하는 사람들이 있어요. そうではありません。いつも死だけを考えている人がいるのです。 내일이 없다고 생각하기 때문에. 明日がもう自分にはないと考える人がおられます。 내일은 계속된다고 생각하지 않기 때문에. 明日はもう自分にはないと思っているから。 미래의 끝에는 하나님이 계셔요. しかし未来の最後には神様がおられるのです。 하나님이 없는 사람은 미래가 불안한 거예요. 神様がない人には未来が不安定なのです。 여러분들이 하나님을 인정하기 시작하면 미래가 보여요. 皆さんが本当に神様を受け入れるときに未来が見え始め 미래가 ます。 보이면은 절망이 사라져요. 未来が見えるときに本当に絶望がなくなるのです。 나는 오늘 여러분이 진정한 희망을 갖게 되기를 바랍니다. 私は皆様が誠の希望を受け入れられることを祈ります。 희망을 다른 말로 말하면 비전과 꿈이에요. 希望を他の言葉で言うなら夢とビジョンであります。 그러나 대부분의 사랑이 희망이라는 이름을 가지고 있지만 좌절하는 까닭은 しかし多くの人たちは希望という言葉を持っていながら心の中で絶望感を持っています。 믿음과 똑같이 信仰と同じように 가짜 희망을 가지고 있기 때문에 그렇습니다. 偽の希望を持っているからそのような絶望感があるのです。 가짜 희망에 속고 있는 거예요. 偽の希望が皆さんを騙しているのです。 베케트의 고도를 기다리라는 그 소설은 ある小説の中で 그것은 약속 없는 희망이에요. すみません、約束がない希望というものは 인생의 허무주의입니다. 虚しいことが人生の中にあります。 가장 불행한 약속은 불행한 희망은 一番しかし不幸な希望は 약속이 없는 희망이에요. 約束がない希望であります。 그러나 성경은 말합니다. しかし聖書は言っています。 하나님은 말씀합니다. 神様がおっしゃっておられます。 우리의 미래는 약속이 있다. 私たちの未来には約束がある。 죽으면 천국이 있다. 死の後には天国がある。 이 세상에는 끝이 있다. この世の中には終わりがある。 믿는 자는 구원을 준다. しかし信じる者には救いがある。 이런 약속이 있는 거예요. このような約束があるのです。 약속을 믿는 사람은 행복합니다. 約束を信じる人は幸せな人です。 흔들리지 않습니다. 揺れ動くことはありません。 불안해하지 않습니다. 不安定になりません。 약속을 믿는 사람은 자신감이 있습니다. 約束を信じる人には自信があります。 죽어도 다시 살겠고 死んでももう一度生き返ることができる。 오늘 나는 하나님이 주시는 희망을 갖게 되기를 축원합니다. 私は皆様が神様が与えてくださる希望を皆様が持たれることを願っております。 여러분이 만든 희망이 아니라 皆様が作り上げる希望ではなく、 세상 사람들이 약속한 희망이 아니라 世の人が約束する希望ではなく、 하나님이 주시는 약속을 붙잡게 되기를 축원합니다. 神様が約束される希望を受け取ってください。 희망을 가진 사람은 希望を持っている人は 눈을 반짝거립니다. 目が輝いています。 사람은 밥을 먹고 사는 존재가 아니라 희망을 먹고 사는 존재입니다. 人間とはご飯を食べて存在するものではなく、希望を食べて生きるものです。 밥을 먹고 사는 걸 가리켜 동물이라고 그럽니다. 食事だけして生きる人を、生きるものを動物と呼びます。 짐승같이 살겠습니까? 사람같이 살겠습니까? 皆さん、獣のように生きたいでしょうか、人間らしく生きたいでしょうか。 사람같이 살려면 희망이 있어야 돼요. 人間のように生きるには希望が必要なのです。 희망을 가지려면 하나님을 믿으셔야 돼요. 希望を持つためには神様を信じなければいけません。 세 번째, 3番目に、 나는 여러분의 인생을 행복하게 만드는 세 번째 비밀에 대해서 말씀하고 싶습니다. 皆様の人生を幸せにする3番目の秘密について語りたいと思います。 그것은 사랑입니다. それは愛であります。 믿음, 소망, 사랑 이 세 가지는 항상 있을 것인데 信仰と希望と愛はいつまでも残るものであ 그 り、 중에 제일은 사랑이라. その中で一番大切なものは愛である。 왜 그 중에 제일은 사랑이라고 했을까요? なぜその中で一番大切なものが愛なのでしょうか。 믿음은 불가능을 가능하게 해요. 信仰は不可能を可能にします。 희망은 미래의 비전과 꿈을 줘요. 希望は未来に対するビジョンと夢を与えます。 그 사랑은 무엇입니까? それでは愛は何でしょうか。 여러분의 죄를 용서해 줘요. 皆様の罪を許してくださるものなんです。 인생의 가장 큰 불행은 人生の中で一番の不幸は 죄 때문에 그런 거예요. 罪があるために不幸なのです。 사람이 사람에게 짓는 죄가 있어요. 人が人に対する行う罪があります。 도적질, 살인, 간음, 거짓말, 泥棒や姦淫や嘘なそのようなものがあります。 시기, 질투, 嫉妬や妬みがあります。 폭력,
暴力、 살인 殺人、 이런 건 다 사람에게 저지르는 죄들이에요. そのようなものは人間が人間に対して行うものです。 이 죄를 지면 양심이 지적을 해요. そのようなことをするときに自分の心が痛くなってきます。 하나님이 지적해요. 心が、神様が心を痛めつける。 그러면 잠을 못 자요. それで私たちは寝ることができません。 겉으로는 뻔뻔해도 人の目には普通に生きていますけれども、 속에서는 괴로운 거예요. 心の中には不安だらけです。 요즘 어떤 사람들은 이렇게 말해요. 最近の人たちはこのように言います。 너 죄졌지? あなた罪を犯したんじゃないか。 그래 죄졌다 어쩔래? しかし、どうした俺もやったよと言います。 뭐 나만 죄짓나? 自分だけが罪を犯したのか。 모든 사람이 다 죄짓는데? みんなが罪を犯してるじゃないか。 그렇게 변명합니다. そのように言い訳をします。 그러나 죄는 나를 불안하게 만듭니다. しかし罪は自分自身を不安にさせます。 사람에게 짓는 죄는 그렇다 치고 人に対して行う罪はそのようなものであり、 더 중요한 죄가 있어요. もっと大きな罪があるのです。 하나님에게 짓는 죄예요. 神様に対して犯す罪であります。 이걸 원죄라고 그래요. これを原罪と呼びます。 사람에게 짓는 죄이건 人に対して犯した罪であり、 하나님에게 짓는 죄이건 神に対して犯した罪であり、 여러분들이 이 죄 문제를 해결하기 전까지는 행복하지 않습니다. 皆さんがこの罪の問題を解決しない限り幸福はやってきま 아무리 せん。 돈이 많아도 いくらお金があっても、 아무리 높은 지위에 있어도 いくら高い地位にいたとして 아무리 も、 많은 권력을 가지고 있어도 いくら多くの権力を持っていたとしても、 죄가 있으면 불행해져요. 罪があるときに皆さんの心に不安がありま 죄는 す。 어떻게 없애할 수가 있을까요? どのように罪をなくすことができるのでしょうか。 오직 한 가지뿐이에요. 一つの答えだけです。 누가 죄를 치워줘야 돼요. 誰かが罪を消してくれなければい 죄를 けません。 씻어줘야 돼요. 罪をなくさなければいけません。 죄를 덮어줘야 돼요. 罪を覆ってくださなければいけません。 내가 짓는 죄는 내가 해결할 수 없어요. 自分が犯した罪は自分で解決することができません。 하나님께서 내 죄를 용서해 주기 위하여 자기 아들 예수 그리스도를 세상에 보내주신 거예요. 神様が皆さんの罪を許すために神様の御子イエス・キリスト様を送られたのです。 누구든지 예수 그리스도를 믿으면 당신의 죄가 덮어집니다. 誰であってもイエス・キリスト様を信じるときに罪がなくなるのです。 당신의 죄가 치워집니다. 皆さんの罪が本当になくなるのです。 동이서에서 먼 것처럼 本当になくなるものがあるものがなくなり、 깊은 바다에 집어넣는 것처럼 太陽が海の中に沈んでいくように、 여러분의 죄를 기억도 하지 않으세요. 本当にその太陽がなくなるように皆さんの罪わがあ目からなくなります。 사랑은 우리 죄를 용서해 주는군요. 本当に神様の愛は私たちの罪を消してくださるのだ。 만약에 여러분 마음속에 사랑이 생긴다면 もし皆さんの心に愛が生まれるなら 죄가 사라지기 시작할 것입니다. 罪がなくなります。 그래서 죄는 행복의 가장 중요한 조건입니다. ですから罪が許されるということは幸せの一番大切な条件なのです。 마귀가 우리에게 가짜 사랑을 집어줬습니다. 悪魔は私たちに偽の偽りの愛で騙してきました。 그것이 에로스 사랑이에요. それはエロスの肉体の愛であります。 육체적 사랑이에요. 肉体的な愛であります。 인간적 사랑이에요. 人間的な愛であります。 정신적 사랑이에요. 考えの中の感情の愛であります。 지적인 사랑이에요. 知的な愛であります。 그런 사랑은 내 죄를 없애하지 못해요. そのような愛は私たちの罪をなくすことはできないのです。 진짜 사랑은 내 죄를 없이 해요. 本当の愛は私たちの罪を消すことができま 그건 す。 조건 없는 사랑이에요. それは条件のない愛です。 그것은 희생하는 사랑이에요. それは犠牲を伴う愛です。 그거는 영원한 사랑이에요. それは永遠なる愛です。 변하지 않는 変 사랑이에요. わらない愛です。 그런 기적 같은 사랑이 있어요. そのような奇跡的な愛が本当にあるのです。 그 사랑은 하나님에게 있어요. それは神様の中にあるのです。 진짜 사랑은 하나님에게 있어요. 本当の愛は神様の中にあるのです。 그 사랑을 내게 가져오는 방법은 무엇입니까? その神様の愛を私に持ってくる方法は何でしょうか。 하나님의 이름을 부르는 거예요. 神様の名を呼ぶことです。 하나님에게 요청하는 거예요. 神様にお願いすることなのです。 내 죄를 씻을 사랑은 내게 없으니 神様は私には愛がありません。 남편에게도 없고 아내에게도 없어요. ご主人にもなく夫人に対しても罪 그 사랑은 愛はありません。 하나님에게 있어요. しかしその愛は神様にあるのです。 하나님 내 안에 들어오십시오. 神様どうか私の中に入ってくださ 내 い。 죄를 용서해 주십시오. 私の罪を許してください。 나는 사람들한테 너무나 많은 죄를 졌습니다. 私は人に対して多くの罪を犯してきました。 사람들에게 너무나 많은 상처를 주었습니다. 人々に対して多くの傷を与えてきました。 나는 남편에게 상처를 주었습니다. 旦那に対しても多くの傷を与えました。 사랑이라는 이름으로 상처를 주었습니다. 愛という名において傷をつけてきました。 나는 내 아내를 너무나 상처를 많이 줬습니다. 私は自分の妻に対しても傷を多くつけてきました。 제게 오셔서 이
상처를 치료해 주세요. 神様どうか私のようなものに来てくださり、この傷を癒してください。 기적이 일어납니다. その時奇跡が起こります。 사랑은 죄를 덮어줍니다. 愛は罪を覆うのです。 사랑은 내 영혼을 치료해 줍니다. 愛は私たちの魂を癒してくれるのです。 저희들은 이 집회를 하기 위해서 오랫동안 기도를 했습니다. 私たちはこの集会を持つために長い間祈ってきました。 여기 오신 분 중에 진정한 믿음과 진정한 희망과 진정한 사랑을 깨닫는 분이 오늘 이 자리에 있게 하여 주옵소서. 私たちはこのように祈りました。本当にここに集まる人たちが誠の信仰と希望と愛を持てることができるように。 600명의 사람들이 서울에 와서 준비하고 기도하고 있습니다. 昨日から600人余りの人たちが韓国から来てこの集会のために準備をされました。 지금 저 뒤에서 기도 소리가 들리지 않습니까? 皆さん、私の後ろから祈りの声が聞こえますでしょうか。 여러분을 위해서 기도하고 있는 거예요. 皆さんのためにお祈りしてくださっているのです。 나는 오늘 여러분에게 행복의 첫 번째 조건, 私は皆さんが幸せの第一条件、 하나님이 주시는 믿음을 받아들이시기를 바랍니다. 神様が与えてくださる信仰を受け取られることを望みます。 여러분의 인생의 불가능의 벽을 치워버리세요. 皆さんの人生の中にある不可能を可能に変えます。 나는 오늘 여러분에게 하나님이 주시는 약속의 희망을 갖게 되기를 바랍니다. 私は今夜皆さんが神様が与えようとしている約束の希望を持たれることを祈っています。 찬란한 미래에 대한 희망을 갖게 되기를 바랍니다. 美しい未来に対する希望を持たれることを望んでおられます。 세 번째로 여러분의 죄를 다 씻어주고 덮어줄 사랑을 받으시기를 바랍니다. 3番目に皆さんの過ち、失敗を完全に消してくださるその神様の愛を受け取られることを望んでおります。 사랑은 모든 분노를 녹이는 용광로입니다. 愛とはすべての怒りや憎しみを溶かし変える溶鉱炉のようなものです。 사랑은 분뇨를 치유하는 신비한 공장입니다. 愛は本当にすべての分裂を一致にさせるそのような秘密の工場のようなものです。 사랑은 전쟁을 화해로 만드는 신비한 열쇠입니다. そして戦争や暴力を平和と和解に作り変える神秘的な秘密鍵であります。 하나님은 여러분을 찾고 계십니다. 神様は皆様を待っておられます。 진짜 믿음을 주기를 원하세요. 本当の信仰を与えようと待っておられます。 진짜 희망을 주기를 원하세요. 本当の希望を与えようと待っておられます。 진짜 사랑을 주시기를 원하세요. 本当の愛を与えようと待っておられます。 받으시지 않겠어요? 皆さんそれを受けようではありませんか。 어떻게 받냐고요? どのように受けることができるのでしょうかと聞きますか。 그냥 받으세요. ただ受け取ってください。 그러면 돼요. そのように祈ればいいのです。 제가 여기 안경이 있는데 ここに私の眼鏡がありますけれども、 내가 통역하는 사람한테 주었어요. 通訳者に渡しました。 받으면 돼요. ただ受け取ればいいのです。 그러면 내가 줬으니까 내가 돌려달라고 안 그럴 거예요. そうすれば私あげたのですから返さないでいいんです。 그러지만 주세요. 하나님이 주시면 그냥 받으세요. 神様が与えてくださればただ受け取ってください。 공짜입니다. それはただです。 돈 받지 않습니다. 神様はお金を受け取りません。 금식할 필요 없어요. 断食をする必要もないのです。 자기를 학대할 필요 없어요. 自分を見せびらかす必要もないのです。 아멘 하고 받으세요. ただアーメン信じますと受け取ってください。 하나님은 눈치가 너무 빠르세요. 神様は皆さんの心をすぐ分かってくださいます。 하자만 불러도 하나님은 금방 알아들어요. 神様のかと呼ぶだけで神様はすぐ分かってくれるのです。 그렇게 표현 안 해도 괜찮아요. そのように表現しなくてもいいのです。 마음속에 그래 나도 믿어볼까? 皆さんの心の中でそうだ私も信じてみようと思ってくれればいいのです。 그러면 하나님이 그냥 들어가세요. その時神様は皆さんの心に入ってきてくださいます。 오늘 그런 축복이 여러분에게 있게 되기를 바랍니다. そのような素晴らしい祝福が皆様にあるように祈ります。 이제는 자살을 꿈꾸지 마세요. もう二度と自殺を考えないでください。 절망을 노래하지 마세요. 絶望を考えないでください。 불가능을 말하지 마세요. 不可能だと口に出さないでください。 여러분의 인생은 열려 있습니다. 皆さんの人生は今もう開き始めているのです。